హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రేయ ఛానల్. ఎలా ఉన్నారండి? ఈరోజు మనం వెజ్ సూప్ చేసుకుందామండి. వీఆర్కే గారి డైట్లో వెజ్ సూప్ చాలా ఇంపార్టెంట్ కదా. మనకు తగ్గిన షుగర్ లెవెల్స్ అలాగే మెయింటైన్ చేయాలన్నా, వెయిట్ మెయింటైన్ చేయాలన్నా అప్పుడప్పుడు మనకి ఇట్లా లిక్విడేట్ చేయాల్సి వస్తుంది. దానికోసం ఈరోజు నేను ఏం చేశానంటే అన్ని కూరగాయలని ఒక మోర్ దెన్ ½ కిలోస్ ఉంటాయండి ఇంట్లో ఉన్న అన్ని కూరగాయలు. ఒక చిన్న క్యారెట్, కీరా, చిన్న టమాటో, ½ టమాటో, కొంచెం పాలకూర, ఇంకా చాలా ఉన్నాయండి ఇందులో. రెడ్ ముల్లంగి, చిన్న ముల్లంగి, ఇవన్నీ కట్ చేసి పెట్టుకున్నాను. పెద్ద పెద్ద ముక్కలుగా అయినా ఏం కాదు, మనకు కావాల్సింది సూపే కదా. అండ్ దీనిలో ఒక చిన్న ఉల్లిపాయని కట్ చేసి పెట్టుకున్న, ఒక 2-3 వెల్లుల్లి రెబ్బల్ని చిన్నగా కట్ చేసి పెట్టుకున్న, ఇంకా కావాలంటే కొంచెం అల్లం వెల్లుల్లి పేస్ట్, నిమ్మ చెక్క. ఇంకా ఈ సూప్ కొద్దిగా టేస్ట్గా ఉండడానికి మనం ఏమేసిన హోల్ గరం మసాలా ఆల్మోస్ట్ ఒక్క చిన్న స్పూనుడు ధనియాలు, ఒక ½ స్పూన్ జీలకర్ర, ఒక 2 ఇలాచీలు, ఒక చిన్న దాల్చిన చెక్క పొడి, ఒక చిన్న బిర్యానీ ఆకు, 4-5 లవంగాలు, కొన్ని మిరియాలు, ఇంకా చిన్న సొంటి ముక్కని కూడా కట్ చేసి పెట్టుకున్నాను. ఇంకా చెక్క అన్నీ చెప్పాను కదా, ఇవి వేసి పెట్టుకోండి దీనికోసం. అండ్ ఆలివ్ ఆయిల్. అండ్ సూప్ అయినాక దాంట్లో ఫ్యాట్ కోసం కొంచెం నెయ్యి పెట్టుకున్నాను. నిమ్మరసం దాంట్లో పిండుకొని తాగాలన్నమాట. ఇప్పుడు సూప్ చేయడం స్టార్ట్ చేద్దాము. గిన్నెని స్టవ్ ఆన్ చేసుకుని, గిన్నె వేడెక్కింది. దీంట్లో ఆలివ్ ఆయిల్ వేస్తున్నాను. ఆయిల్ కూడా వేడెక్కింది, ఆల్రెడీ గిన్నె వేడిగా ఉంది. దీంట్లో మనం మొత్తం గరం మసాలాన్ని వేసి వేగుతున్నాయి, చూసారా. కొంచెం వేగిన తర్వాత వెల్లుల్లి పీసులను కూడా వేయాలి. వెల్లుల్లి వేగుతున్నాయి. మసాలాలు, వెల్లుల్లి వేగుతున్నాయి. నెక్స్ట్ మనం దీంట్లో అల్లం వెల్లుల్లి పేస్ట్ కొంచెం ఒక చిన్న స్పూన్ వేద్దాం. చూసారా, అల్లం వెల్లుల్లి పేస్ట్ వేగింది. ఇప్పుడు దీంట్లో మనం కట్ చేసి పెట్టుకున్న మిక్స్డ్ వెజ్లన్నీ వేసేద్దాం. వీఆర్కే గారి డైట్లో అలౌడ్ వెజ్జెస్ అన్నీ మీకు తెలుసు కదండి. అరటి, స్వీట్ పొటాటో, ఆలు, బీన్స్ జాతి తప్ప మిగతావన్నీ అలౌడ్ కదా, మీకు తెలుసని అనుకుంటున్నాను. కొంచెం వేగనివ్వాలి ముక్కల్ని. లోపల మనం కెటిల్లోని నీళ్ళని మరిగించుకుందాం. ఇంకా దీంట్లో కరివేపాకు కూడా వేసుకోవచ్చండి. కరివేపాకు విత్ కాడలు, ఓన్లీ మనకు కావాల్సిన స్టాకే కదా. ఇప్పుడు బాగా ఒకసారి కలుపుకోవాలి. కూరగాయలు వేగుతున్నాయి. ఇంకా ఉప్పు, కొంచెం కారం, కొంచెం సూప్ కారంగానే ఉంటే బాగుంటుందండి, వేసి మళ్ళీ కలుపుకోవాలి. ఇంకా కొంచెం పసుపు వేసి బాగా కలుపుకొని మూత పెట్టాలి. కొంచెం సేపు మూత పెట్టుకొని
తర్వాత హాట్ వాటర్ వేసుకుందాం. చూసారా కూరగాయలు మగ్గినాయి కొంచెం. ఇప్పుడు దీంట్లో మనం కెటిల్లో మరిగించుకున్న హాట్ వాటర్ ఈ కూరగాయలకి ఒక 1.5 లీటర్స్ వరకు వాటర్ పడుతుందండి. వేసేద్దాం. ఓకే, ఇప్పుడు అన్నీ వేసేసాము. ఈ వాటరు ఒక సగం అయ్యే వరకు మనం ఇప్పుడు ఉడికించుకుందాం. మంచి స్టాక్ మనకి వస్తుంది. మూత పెట్టి ఉడికించుకుందాం. చూసారా చక్కగా మరుగుతుంది, సూప్ తయారవుతుంది. కొంచెంసేపు వెయిట్ చేద్దాం. బాగా మసులుతుందండి. ఒక 5 మినిట్స్ వెయిట్ చేస్తే మనం వడగట్టుకొని దీనిలో కొంచెం ఫ్యాట్, నిమ్మరసం వేసుకొని విడివిడిగా తాగొచ్చు. ఓకే, అయిపోయిందండి సూపు. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకొని వడగట్టుకొని వేడివేడిగా సర్వ్ చేసుకుందాం. బౌల్లోకి సూప్ని వడగట్టుకున్నాం. ఇప్పుడు దీంట్లో ఫ్యాట్, నేను నెయ్యి తీసుకుంటున్నాను. మీరు ఏ ఫ్యాట్ అయినా వాడుకోవచ్చు. కోకోనట్ ఆయిల్ వేసుకోవచ్చు, ఆలివ్ ఆయిల్ వేసుకోవచ్చు, అండ్ మీ ఇష్టం ఏ ఫ్యాట్ వాడుతుంటే అది. కొంచెం నిమ్మరసం వేసుకుని దీంట్లో కొత్తిమీర అది గార్నిష్కి వేసుకోకూడదండి. ఎందుకు మీకు కావాలంటే కొత్తిమీర ఉంటే మీ వెజ్జెస్తో పాటు మరిగించుకొని ఆ స్టాక్ను మాత్రమే తీసుకోవాలి. క్లియర్ సూప్ ఇది. చూసారా ఎంత క్లియర్గా ఉందో. ఇది నాట్ ఓన్లీ విఆర్కే గారి డైట్. ఇప్పుడు మన సీజన్ మారింది కదండి. గొంతు నొప్పి, జలుబులు ఏమున్నాయి వేడివేడిగా తాగితే కారం కారంగా, పుల్ల పుల్లగా బాగుంటుందండి. మన గొంతు నొప్పి, ముక్కు గడ్డ కట్టడం, ముక్కు దిబ్బడ అన్నీ తగ్గుతాయండి. ఇది సీజన్ కదా, బీ కేర్ఫుల్. ఈ సూప్ చేసుకొని తాగండి, చాలా బెటర్ అవుతారు. దట్స్ ఆల్ ఫ్రెండ్స్. ఇఫ్ యూ లైక్ దిస్ రెసిపీ, ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ శ్రేయా షాహుకారా. థ్యాంక్ యూ. బాయ్ బాయ్.